내가 먼저 할게. 네, 여러분 안녕하세요. DJ TV입니다. 오늘 저희가 먹방을 찍을 건데요. 바로 시작해보도록 하겠습니다. 먼저 소개하시고요. 네, 여러분 안녕하세요. 졸라미 TV입니다. 이분 오늘은 치킨 먹방이랑 라면 먹방을 해볼 건데요. 아주 맛있겠습니다. 저희 지금 라면이 아직 다 안 돼가지고 저 갔다 오겠습니다. 잠깐, 저 불 좀 켤게요. 네? 먹방 처음 봐서, 처음 찍어봐서, 처음 아이고. 말이 계속 보이네. 이거 진짜 저희 얼굴까지 찍혀가지고 너무 떨리네요. 김어찌. 일단 저가 라면을 끓이는 동안 여기서 뭐 얘기 나누세요. 네. 김어찌. 먹방은 처음이라 너무 손이 좀 떨리니. 님 얘기하고 있군가 잠깐 멈춰놓고 바로 찍까요? 네, 네, 멈춰놨다가 뒤쪽으로. 일단 편집 좀 하겠습니다. 네, 잠깐만 멈추겠습니다. 네, 지금 라면까지 준비해야 하는데요. 오씨. 괜찮아. 괜찮아. 이걸로 해, 이걸로. 자, 네. 저희가 좀 서툴지만 한번 해보도록 하겠습니다. 라면, 야, 때깔 안 보인다. 자, 여기 라면 보이시죠? 정말 김오찌. 일단 이거 라면 이름만 하면 안 됩니다. 이거 진짜로. 돈 주고 이거 광고해야 되기 때문에 일단 이름은 안 말해주고요. 아시는 분은 아실 겁니다. 근데 아까 전에 봤잖아요. 껍데기를. 괜찮아. 김오찌. 잘못 봤을까요? 저희가 이거 끓이는 물 한 도중에 이거 뭐였지 이거 기름인가? 그거를 안쪽에 같이 넣고 했는데 정말 김오찌하게 딱 삽니다. 때깔. 졸라 맛있겠죠? 김오찌. 그리고 저희는 야 뭐야? 때깔이 왜 이렇게 안 빨개? 원래 빨개. 저희 폰이 좀 안 좋나? 일단 안 좋은 게 아니야 뭐 무슨 화질이 좀 그렇겠죠. 일단 저희 빨갛고 곱습니다. 이거 정말 맛있게 보입니다. 일단 치킨은 여기 후라이드. 김오찌 여기 일단 후라이드랑 이건- 마늘 이건 좀 특별하게 마늘 치킨인데요. 정말 김오찌하게 맛있습니다. 근데 제가 모르고 너무 배고파서 한 개만 먹었습니다. 일단 시작하기 전에 라면 일단 맛보겠습니다. 하는 게 없네 위에. 아니야 그냥 먹어. 그리고 저희는 형제 사이입니다. 제가 그럼 그릇 가져올게요. 예. 잠깐만. 일단 저 한 입 먹어보도록 하겠습니다. 둘이 좀 얘기 좀 하고 계시죠. 김오찌. 일단 일단 한 입 먼저 먹어보도록 하겠습니다. 김오찌 졸라 맛있습니다. 그리고 저 매운 걸 좋아해서 그렇게 그다지 맵진 않고 좀 매운 정도. 한 입 더 몰래. 뭐야 이거? 일단 뭐 관계사 뭐 오류가 났나 보죠. 한 입 먹어보겠습니다. 지금 사람 뭐함? 일단 라면 맛은 진짜 지립니다. 잠깐만 더 안쪽으로. 네. 정말 졸라 맛있습니다. 라면을 끓였네요. 그게 아니라 저 좀 보다가 일단 그리고 닭다리 먼저 먹어보도록 하겠습니다. 말이 조금 설트는데 좀 양해 좀 부탁드립니다. 니 소스 있었지 않나? 그냥 필요 없음. 그냥 갖다 올게요. 뭐 치킨이 진짜 맛있어요 여기 집은. 그리고 저희가 진짜로 하나 말해드리는데
동영상을 끊으려 했어요. 그냥 유튜브를. 근데 저희 보는 시청자 별로 없겠지만 뭐 보고 싶은 사람 그런 사람이 좀 있을 것 같아서 한번 찍어 올려봅니다. 그리고 근데 좀 저 유튜브를 찍으면서 기분 나쁜 일이 좀 있습니다. 어떤 시청자가 저한테 욕을 좀 하는 거예요. 막 기분타네 하는데 잠깐만요. 이게 나가졌네요. 카메라가. 죄송합니다. 왜 갑자기 카메라가 나가지지? 물론 아 맞다. 빨리 간 처먹으세요. 정말 맛있습니다. 소고기다가 찍어 먹을게요. 근데 다들 먹방할 때 어떻게 하지? 먹고 그냥 이야기하면서 그냥 그러나? 아, 이건 진짜로 이상합니다. 나 치킨 좋아해가지고 일주일에 2-3번만 먹자? 거짓말 건 거짓말이고 한 달에 한 2-3번. 아니 작년에 사주잖아요. 그렇긴 그런데 저희 형님 저녁 때만 사와가지고 정말 맛있게 먹고 있습니다. 이게 바로 날개인데요. 날개가 내가 진짜 이 집은 진짜 커가지고 정말 맛있습니다. 양도 많고. 꿀맛, 예, 밥도둑. 밥은 아니지만. 닦아줄 거야. 아니요. 그러니까 여기다 좀 넣으세요. 치박. 맛있어. 괜찮아요. 나중에 치우면 되지 뭐. 일단 먹어보도록 하겠습니다. 시시. 좀 덜어서 치킨이랑 한번 치킨에다 올려 먹어보도록 하겠습니다. 오씨. 이렇게 해서 진짜 정말 맛있습니다. 제가 라면도 많이 해야 하니까. 무슨 야가지네요? 이게 왜 이럴까? 방송에 좀 이런 점에 좀 대해서 좀 양해 좀 부탁드립니다. 일단 더 이어가 보도록 하겠습니다. 무슨 일 있어도 방송 찍어야 되기 때문에. 저희가 이거 정말 맛있지 않습니까? 왜 얼굴이 그래? 살짝 비세요. 형제인데 저가 형이고 내가 막내입니다. 지금은. 그리고 저가 방송하자고 저가 먼저 얘기를 했습니다. 알겠어요. 네, 아무튼 먹으세요. 먹겠어. 주먹지. 이거 정말 꿀맛입니다. 이렇게 라면을 올려서 한 입 먹으면 더 꿀맛. 콜라 쏟았어. 정말 많이 잡네요. 제가 먹는다고 많이 잘 못하고 그래서 그냥 먹을 것 좀 놔두고 레이트 좀 해보겠습니다. 제가 이번에는 동영상을 이제 연달아 한 일주일에 한 2-3번 정도씩은 찍을 테니까 많이 봐주세요. 왜 계속 오르가 뜨지?
뭐 그래도 먹방은 먹방이니까 당하지 않고 계속 흡입해 보겠습니다. 그리고 저는 매운 걸 잘 못 먹어요. 한 살 차이밖에 안 나는데 너무 다르죠? 위가 안 좋기 때문에. 님 얼굴 대보세요. 얼굴 앞에 당겨보세요. 저희 둘이요 비싼 말을 너무 잘 듣는데요. 진짜 비슷합니까? 성향이 너무 달라요. 근데 하는 게 너무 똑같다 해서 저희가 비싸면 비싸다 아니면 안 비싸다 뭐 그렇게 해주시면 감사하겠습니다. 아 근데 치킨이 진짜 너무 맛있네요. 달라요. 치킨이 이렇게 진짜 맛있네요. 마늘도 맛있어요. 왜 후라이드가 많기 때문에 빨리 먹어치우도록 하겠습니다. 아, 먹어치운 건 불가능하고 우리는 지금 유명 2명이라는 걸 잊지 맙시다. 네. 진짜 정말 신기한 게 진짜 마늘 치킨에 진짜 마늘이 들어있어요. 마늘을 한번 먹어보겠습니다. 맵지 않고 딱 맞아요. 그냥 뭐 약간 구운 마늘? 뭐 좀 마늘맛 나는 그냥 치킨이라 생각하면 됩니다. 양념도 정말 맛있습니다. 뭐 맛없게 보이지만 근데 진짜 맛있어요. 네. 굿. 일단 사오와 아! 왜 그런지 알겠습니다. 제가 그때 핸드폰을 깨졌었잖아요. 님 그때 그때 그 카메라 부분이 완전히 손상돼갖고 막 그래갖고 고쳤는데요. 그게 그것 때문인 것 같습니다. 그렇게 하면 먹방 안 되기 때문에 저는 조금만 더 먹방 내도록 하겠습니다. 자, 일단 라면 다 먹도록 하겠습니다. 라면부터. 야 매워. 콜라 드세요. 너 콜라면 더 매워. 탄산 때문에. 이렇게 맛있게 생긴 라면 그립 하겠습니다. 그리고 이 치킨은 너무 양이 많아요. 크고. 그래서 저희가 자주 먹습니다. 어차피 다 못 먹지만은 이게 정말 맛있어요. 뭐 강조하는 것까지는 아니고 가까이서 보면 진짜 큽니다. 얘 대화통을 하죠. 사실 그냥 치킨 그냥 갖다 대서 그런 거고. 야 주먹만 해. 그리고 이거 한번 가겠습니다. 거의 주먹만 하죠 이게. 이 치킨이 요즘에 AI 때문에 치킨값이 비싼데요. 여기는 안 비싸졌습니다. 그냥 똑같습니다. 아니죠. 비싸진 게 아니고 가격을 내려야죠. 사람들이 AI 때문에 병이 돌기 때문에 안 먹기 때문에 가격을 좀 내렸을 겁니다. 왜 이래 이거. 계속 방송 사고가 일어나기 때문에 여기서 끝내도록 하겠습니다. 오케이? 오케이. 여러분 구독과 좋아요 꼭 한 번씩만 해주세요. 죄송합니다.